เอาข้าวแม่บ่เอาดอกเงินนั่น เอาไปกิน อิ่มบ่ล่ะจ้ำมัน เพราะว่าอยู่ดอกแม่ กินบ่หมดติ บ่คิดบ่ฝันว่าเพื่อนบ้านที่ดี นอกจากจะฮักและดูแลน้องอ๊ะอาย ช่วยย่าลำแล้ว เขายังได้ฮักครอบครัวของน้องอ๊ะอายอีก มื้อนี้พ่อนัดมาที่บ้านน้องอ๊ะอาย หิวข้าวแฮง ไปเลาะซื้อของกอกของกิน เอาข้าวให้ฟรีโดยที่บ่เก็บเงินนำพ่ออ๊ะอาย สุดยอดหลายท่านผู้ชม สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกัน คลิปนี้ช่วงค่อยค่ำยามแลง โอ้ย ตะเว็นตกดินมืดเรียบร้อยแล้ว ทุกคนอาบน้ำอาบในกินข้าวกินน้ำเรียบร้อยแล้ว ก็คิดว่าสิมานั่งเบิ่งนอกเบิ่งหนัง แต่ว่าไปเห็นข้อมูลข่าวสารหนึ่ง เกี่ยวข้องกับพ่อแท้ๆ ของน้องอ๊ะอาย ช่วงนี้นี่นะ อยู่สำนักงานของวงหมอลำเสียงวิหก ก็จะฟดฟื้นแหน่จักหน่อยหนึ่ง เพราะว่ามีศิลปินเนาะ มากหน้าหลายตามาเต้าโฮมกัน เพื่อมา เขาเอิ้นว่าปฐมนิเทศ หนึ่งในหั้นก็คือน้องอ๊ะอาย แต่ว่าช่วงนี้นี่นะ ก็คือเป็นช่วงที่พ่อนัดพ่อแท้ๆ ของน้องอ๊ะอาย มายามเฮือนยามซาน พาย่าลำไปโรงหมอ เห็นมาสองสามคืนแล้วท่านผู้ชม มื้อนี้ก็พาย่าลำไปโรงหมอเช่นเดียวกัน ขากลับก็เลยหิวข้าวแฮง อยู่ทางเฮือนบ่มีของกินเด้ เนาะ คันว่าพ่อนัดไปทางสำนักงานนี่มีของกินหลายอยู่ แต่ว่าเพิ่นก็คนขี้อายเนาะ เพิ่นก็คงบ่ไปวุ่นวายอยู่ทางสำนักงานดอก เพิ่นก็ย่างไปร้านค้าที่อยู่ใกล้เฮือนใกล้ซานนั่น ซึ่งเป็นร้านของแม่หมอลำ ทุกคนเอ้ย แม่หมอลำ ซึ่งเป็นหมู่เป็นเพื่อน เป็นคนฮักคนแพงกันกับย่าลำมันละ ฮักน้องอ๊ะอายส่ำหลานคนหนึ่ง อ๊ะอายไปแต่ละเทื่อก็อันซื้อแหน่ อันให้ฟรีแหน่ ผสมปนเปกันไป ซึ่งเฮาเห็นเป็นประจำประจำจนว่าชินแล้ว แต่ว่าอันนี้นี่เป็นครั้งแรกที่ข้อยเห็นเนาะ พ่อนัดก็อยากข้าวก็ไปร้านเดิมหั้นแหละ ร้านเก่าร้านเดิม ไปแล้วก็ไปขอซื้อไข่ปิ้งเนาะ ไข่ปิ้งอันที่เขาเสียบไม้หั้นนะ เขาผสมทุกอย่างแล้วเอาเข้าไปในปอกไข่แล้วก็เอาไปปิ้งไปย่าง แล้วก็มีซื้ออีหยังเดียวก็ซื้อแต่ไข่หั้นแหละ แล้วก็ถามซื้อข้าวพร้อม เพิ่นก็ให้จ่ายแต่ไข่เด้ ข้าวนั่นให้ฟรีว่าซั่น ให้เกือบโลพุ้นแหละ ถามว่าพอบ่ ห่วย พ่อนัดก็ว่าพอแล้ว ข้าวเกือบโลเนาะ แล้วก็กับไข่ปิ้งมันพ่อนัดเป็นผู้จ่ายซื้อเอา และนอกจากข้าวให้ฟรีแล้วก็ยังให้ของกินฟรีอีกตื่ม อยู่ในถ้วยหั้นมีออกมีเอ้อบ่ แล้วก็มีผักกับแกล้ม ผักนึ่งใส่เอ้อหั้นน่ะ เอาให้ไปตื่มเบิ่งแหน่ เพราะว่าเฮือนห่างกันนี่ก็สิประมาณจัก 100 เมตรนี่แหละท่านผู้ชมเอ้ย ประมาณ 50 หรือว่า 100 เมตรท่านผู้ชม บ่เกินนี่ดอก มอๆ กัน ก็บ่คิดบ่ฝันว่าเนาะ เขาเจ้าจะฮักพ่อนัดเหมือนกับเขาเจ้าฮักน้องอ๊ะอาย เพราะว่าคนอยู่ในละแวกนั่นน่ะ ผู้ใดบ่ฮักอ๊ะอายนี่ข้อยงึดเลย หลายคนเป็นยูทูบเบอร์ หลายคนเป็นครีเอเตอร์ เฮ็ดคลิปหลอกคลิปเลี้ยวน่ะ ส่วนใหญ่ละเกิดกำเนิดมาจากอ๊ะอายนี่ก็มีหลายคนอยู่ในฮอมอยู่ในซอยนั่นน่ะท่านผู้ชมเอ้ย ซึ่งมันเป็นเรื่องราวที่เห็นแล้วรู้สึกอบอุ่นหัวใจ ขนาดครอบครัวอ๊ะอายเขายังฮักขนาดนี้แล้ว แล้วอ๊ะอายนี่เขาสิฮักขนาดใด ถึงขั้นว่าคันย่าลำบ่อยู่ อ๊ะอายอยู่เฮือนผู้เดียว เขาไปดูแลไปนอนเป็นหมู่เป็นคู่อ๊ะอายก็ยังได้พุ้นน่ะท่านผู้ชมเอ้ย เฮ้ย ซึ่งศิลปินหมอลำคนอื่นบ่เป็นแบบนี้ได๋ บ่เป็นแบบนี้เนาะ คนอยู่ในชุมชนน่ะ บางทีบ่กล้าไปฮอดเฮือนซ้ำ สิไปหาอยู่เฮือนอยู่ซานก็อาย ย้าน ย้านนู่นนี่นั่น แต่สำหรับอ๊ะอายนี่น่ะ คนอยู่ในละแวกนั้นอยากไปอยากมาหาสู่กัน โอ้ลมกัน โอ้ย อ๊ะอายก็นอบน้อมถ่อมตนในขนาดลึ้งเคยกันขนาดนั้น มาอยู่นำกันหลายปีแล้ว อยู่บริเวณบ้านน่ะ แต่ว่าบัดอ๊ะอายไปซื้อข้าวซื้อเครื่องซื้อของนำเขา เฮ็ดเตาะเมาะแตะแมะ เป็นคนคำฮู้ผู้ดี คนเจียมโต จึงเฮ็ดให้คนอื่นฮักอ๊ะอายขนาดนี้ แล้วก็ฮักทั้งพ่อนัด พ่อนัดก็บ่แตกต่างจากอ๊ะอาย นิสัยใจคอกันเนาะ เว้าแล้วทุกคนอาจจะบ่เห็นภาพบรรยากาศ อยากให้ทุกคนไปชมคลิปนี้สั้นๆ เด้อ คลิปจากแม่หมอลำ ไปชมสั้นๆ แล้วมาพ้อกันในช่วงต่อไป เชิญชมเลยทุกคน อ๊ะอายมาฮอดตอนใดล่ะ สวัสดีครับแม่ จ้า สวัสดี มาฮอดหม่องใดนี่ล่ะแม่ พาย่ามาฮอดแล้วบ่ แม่นี่ครับ เจ้า ออกมาครับ ลาวอยู่เฮือน เดี๋ยวนี้ก็อยู่เฮือน มาฮอดว่าซั่น เลยมาหาซื้อแนว หาซื้อแนวมาให้ลาวกิน ครับ นี่ลวกผักแมวให้ ครับแม่ สาวจงอางแล้วมาลวกเครื่องซุปบักเขือใส่เห็ด บ่ได้ใส่ปลาทูเด้ล่ะ ลืม ครับ เอาข้าวแม่บ่เอาดอกเงินนั่น ครับแม่ เอาไปกิน อิ่มบ่ล่ะจ้ำมัน เพราะว่าอยู่ดอกแม่ กินบ่หมดติ จ้า แม่ก็เอาให้ล่ะ แม่โดดว่ามันสิได้มาช่วงบ่าย คนบ่อ่างติ ได้มาแต่เช้า คนบ่อ่าง โอ้ คนบ่อัง ครับ คันจั่งมื้อวานนี่บ่ได้มาง่ายแล้ว เอาแต่ไข่ปิ้งนั่นล่ะ เอาไข่ 20 บาท ไข่ปิ้ง 20 บาท ซุมนั้นเอาไปกินโลด ซุปบักเขือก็แซ่บๆ แล้วซุปหัวก็แล้ว ครับ จ้า จั่งเอาถ้วยมาให้แม่ก็ได้ดอก ครับ เดี๋ยวผมมาคืนนะแม่ จ้า ขอบคุณหลายๆ ครับ ไป เดี๋ยวจั่งสิไปเล่นนำลาวดอก ย่าก็ได้ ลาวพักผ่อนก่อน เดี๋ยวสิว่าไปกวนลาว เอาไปสู่ลาวกินซะละ แม่บ่ทันได้ออกไปเบิ่งทางนอกว่ารถมาจอด รถจอดไว้หั่น ไปเอาไปสู่แม่กินเด้อล่ะเด้อ อีหล่าว่าไปบ่ไปโรงเรียนว่าซั่น พ่อว่า ถามเมียเฮ็ดงานที่มื้อวานมันเปิดประถมนิเทศจ้า แล้วก็พาย่ามาแต่โรงพยาบาลฮอดพอดี รถก็จอดอยู่พุ้นละ เอาล่ะ ขอบคุณมาก ขอบคุณมากจ้า เห็นแล้วหรือยัง FC แฟนคลับ เห็นกับตาแล้วหรือยัง เห็นในคลิป คันกรณีว่าทั้งอันน่ะ เขาเจ้าบ่ถ่ายคลิปมา เฮาก็บ่ฮู้ว่าเขาเจ้าปฏิบัติแนวใดกับครอบครัวของอาอายน่ะ ท่านผู้ชม เห็นไหม พอปกติพ่อนัดนี่บ่ค่อยได้มาเนาะ ดนๆ จึงสิมาเทื่อหนึ่ง แต่ว่าช่วงนี้คือว่าย่าลำบ่สบายบ่ จึงเห็นพ่อนัดมาดุเด้ เห็นอยู่นี่สองสามมื้อเลย เห็นบ่ โอ้ย ทั้งเอ้อทั้งหยังต่างๆ มีหมากฮงหมากเขือ มีนั่น หนึ่ง เพราะว่าเขาเจ้าฮักกันเด้ ย่าลำกับอันน่ะ แม่หมอลำนี่ฮักกัน ส่ำเป็นหมู่เป็นเพื่อนกัน เพราะฉะนั้นแล้วก็เลยคันว่าฮักย่าลำแล้ว เป็นหมู่เป็นเพื่อนกันกับย่าลำแล้วก็ต้องฮักอาอาย ฮักหลานสาวอาอาย ฮักลูกชายของย่าลำก็คือพ่อนัด พ่อนัดนี่ก็สิอึ้งทึ่งในความมีน้ำใจของแม่หมอลำเด้ทุกคนเอ้ย อู้ แต่ว่าสำหรับอาอายเนี่ยข้อยเห็นเป็นประจำอยู่แล้ว คันว่ามาฮ้านแม่หมอลำนี่นะ อาอายนี่ โอ้ย หลายสิ่งหลายอย่าง บางครั้งอาอายก็บ่ได้มาซื้อของดอก เห็นอาอายแล่นขี่รถกายก็ หรือว่าย่างกายก็ฮ้องใส่ มาเอาแม่ว่าซั่น ไปหั่นไปนี่มาซื้อข้าวซื้อเครื่องซื้อของมาให้ว่าซั่น เอามาฝาก เบิ่งแม่ทุกคนน่ะ จั่งว่ามาเป็นผู้ฮู้ผู้ดีแท้ทุกคนเอ้ย เบิ่งพ่อน้องอาอายก็ยกพาถาดพาข้าวหั่นย่างไปเฮือนตัวเอง สิประมาณ 30 เมตรน่ะ บ่ฮอดดอก 50 เมตร คันบ่ฮอด 100 เมตร ประมาณ 30-40 เมตร เฮือนอาอายก็อยู่ทางมุมนี้ ถ่ายเข้าไปก็ถือว่าคักงามอยู่เด้ สองชั้นคักแน่ทุกคนเอ้ย อันนี้คือเรื่องที่เกิดขึ้นเกี่ยวข้องกับพ่อแท้ๆ ของน้องอาอาย ได้รับความเมตตากรุณาจากอันน่ะ คนในอ้อมข้างอ้อมแอ้มอยู่ในเฮือนหั่นเนาะ บ่คิดบ่ฝันว่าเขาเจ้าจะฮักครอบครัวอาอายขนาดนี้ เขาเจ้าเอ็นดูสงสาร ฮักน้องอาอายแล้ว เขาเจ้าก็ฮักครอบครัวอาอายไปนำ ซึ่งมันเป็นภาพบรรยากาศ มันหาเบิ่งได้ยาก อยู่ในสังคมชุมชนอื่นนี่หาเบิ่งได้ยากนะนี่นะ สำหรับข้อยอยู่ทางฝั่งลาวนี่ บางหม่องก็มี บางที่ก็บ่มีเลย ส่วนใหญ่แล้วก็เดี๋ยวนี้อยู่ในเมืองนี่บ่มีดอก คันอยู่บ้านนอกโอเคอยู่ ท่านผู้ชมเนาะ อันนี้คือเรื่องราวที่ข้อยอยากนำเสนอให้ FC แฟนคลับได้รับได้ฮู้อยู่ในชุมชนของน้องอาอายอยู่ ตอนนี้ไปคันอาอายมีปัญหาหยัง ไปหาเฮือนหลังใดหลังนั้นก็สิช่วย เพราะเขาเจ้าก็ฮักก็หอมอาอายส่ำลูกส่ำเต้าเด้ สำหรับคลิปนี้ก็ฝากทุกคนเนาะ ให้กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อทุกคน สบายดี